الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އެއްދުވަހެއްގަ މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަނީ، އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، علمني شيئا أذكرك وأدعوك به. އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަން ކަލޭގެފާނަށް އުނގަންނާ ދެއްވާފާނދޭވެ. އެ ކަލިމަޔަކުން އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް، އަދި އިބަ އިލާހުއަށް ދުޢާ ކުރާނެ ކަލިމައެއް. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ޛިކުރުތަކުގެ ތެރެއިން މޫސާ ޢަލައިހިއްސަލާމަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ކޮށްދެއްވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދަސްކޮށްދެއްވި ދުޢާއަކީ ނުވަތަ ޛިކުރަކީ لا إله إلا الله. ވަޙީ ކުރައްވަނީ، قل يا موسى لا إله إلا الله. އޭ މޫސާއޭ، لا إله إلا الله މިފަދައިން ކިޔާށޭ. އެހިނދުގަ އެ ކަލޭގެފާނު ވިދާޅުވަނީ، އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، كل عبادي يقولون هذا. އިބަ އިލާހުގެ އަޅުންގެ ތެރެއިން ހުރިހާ އަޅުން ވެސް، މުސްލިމް ހުރިހާ މީސްތަކުން ވެސް ކިޔާ ކަލިމައެކޭ ތި ކަލިމައަކީ. މާނައަކީ މޫސާ ޢަލައިހިއްސަލާމް ބޭނުންފުޅުވެ ވަޑައިގެންނެވީ މީހުން ނުކިޔާ ކަހަލަ ވަރަށް ޚާއްޞަ ކަލިމައެއް އެކަލޭގެފާނު އުނގަންނާދެއްވާ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ އުނގަންނާދެއްވި لا إله إلا الله ކަލިމައަކީ ކިހާ މާތްވެގެންވާ، މަތިވެރިވެގެންވާ ކަލިމައެއްކަން ބަޔާންކޮށްދެއްވާ އަންގަވަނީ، يا موسى، އޭ މޫސާއޭ، لو أن السماوات السبع وعامرهن غيري والأرضين السبع في كفة ولا إله إلا الله في كفة مالت بهن لا إله إلا الله. އޭ މޫސާއޭ، ހަތް އުޑާ ހަތް ބިމާ އެ ދެމެދުގަ ވާހާ އެއްޗަކާ އެންމެހާ ތަކެތި އާދެ ތިލަފަތުގެ އެއްފަރާތަށް ލުމަށްފަހުގަ، لا إله إلا الله އެ ތިލަފަތުގެ އަނެއްފަރާތަށް ލެވިއްޖެ ކަމުގަ ވާނަމަ، مالت بهن لا إله إلا الله، لا إله إلا الله ގެ ތިލަފަތެއް އެފަޅިއެއް ބަރުވާނެ. އަދި މިއިން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ لا إله إلا الله އަކީ ދުލަށް ކިތަންމެ ލުއި، ކިތަންމެ ކުޑަ ކަލިމައެއްކަމުގަ ވިޔަސް، އޭގެ ޘަވާބާ ދަރުމަޔާ އޭގެ މާތްކަމާ މަތިވެރިކަން ބޮޑުވެގެންވާކަން. އަދި އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ އަންގަވަނީ، أفضل الذكر لا إله إلا الله. އެންމެ މާތްވެގެންވާ ޛިކްރަކީ އެއީ لا إله إلا الله މި ކަލިމައެއް. وأفضل الدعاء الحمد لله. އަދި އެންމެ މާތްވެގެންވާ ދުޢާއަކީ الحمد لله. އަދި އެހެންކަމުން އަޅުގަނޑުމެން لا إله إلا الله މި ކަލިމަ ގިނަގިނައިން ތަކުރާރު ކުރެވޭތޯ ބަލަންޖެހޭ. އަދި لا إله إلا الله މި ކަލިމަޔާ އެހެން ކަލިމަތަކާ ބަލާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެއްކަމެއް ފާހަގަވާނެ. އަދި އެކަމަކީ، އެހެން ހުރިހާ ކަލިމައެއް ކިޔާއިރުގަ ބަލަން ހުންނަ މީހާޔަށް އޭނަ ކޮންމެސް އެއްޗެއް ކިޔާކަން އެނގޭނެ. سبحان الله ނުވަތަ الحمد لله ކިޔާފިކަމުގަ ވާނަމަ އޭނާގެ ތުންފަތް ހަރަކާތް ކުރާނެ. އެހެންވެއްޖާ ބަލަން ހުންނަ މީހާ އެނގޭނެ އޭނަ އެއްޗެއް ކިޔާކަން އެބަ. އެކަމަކު لا إله إلا الله މި ކަލިމަ ކިޔާކަމުގަ ވާނަމަ، އެ ބަލަން ހުންނަ މީހާއަކަށް އޭނާ ކަލިމައެއް ކިޔާކަމެއް ނޭނގޭނެ. އަދި އެހެންކަމުން لا إله إلا الله އެއީ ކަލިމަތުލް އިޚްލާޞްގެ ނަމުން ނަންދެވިފަވޭ. އަދި އެހެންކަމުން އަޅުގަނޑުމެންނަށް ހިނގާބިގާބި އުޅޭއިރުގަ މީސްތަކުން އުޅޭ ތަންތަނުގަ ވެސް އަޅުގަނޑުމެންނަށް މި ކަލިމަ ގިނަގިނައިން ކިޔުމަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މަތިވެރިވެގެންވާ ދަރަޖައާ ޘަވާބާ ދަރުމަ ލިބިގެން ދާނެ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މިފަދަ މާތްވެގެންވާ ކަލިމަތައް ގިނަގިނައިން ދުޢާކޮށް، ގިނަގިނައިން ކިޔާ ބަޔަކު ކަމުގަ ލެއްވުން. السلام عليكم ورحمة الله وبركاته.